ครับ สบายดีพ่อแม่พี่น้องเมิดสุผู้สุคนเนาะ ที่เข้ามาติดตามนะครับชมคลิปนี้ มื้อนี้ก็มาพบพ้อกับบ่าวลิงชนบทเช่นเก่าเช่นเคยพ่อแม่พี่น้อง มื้อนี้สิพาพ่อแม่พี่น้องมาปลูกข้าวเนาะ ก่อนอื่นเมิดเนาะ ไผที่เข้ามาแล้วก็อย่าลืมฝากกดไลค์ กดแชร์ กดติดตามแหน่เด้อ เพื่อเป็นกำลังใจในการเฮ็ดคลิปต่อไปเนาะ ก่อนอื่นเมิดก็สิมาอนามัยบ่อนที่ว่าเฮาสิทำการกองข้าวใส่เนาะ ก็ได้หอบข้าวออกเป็นที่เรียบร้อย หลังจากนั้นเฮาก็สิได้ทำการตัดตอข้าวเนาะ เพื่อที่ว่าเฮาสิปูแพบัดใส่ บ่ให้แพบัดขาดเนาะ ก็สิได้ปั่นตัดออกตอข้าว เฮาก็สิตัดจนกว่าได้ตามแบบที่ว่าเฮาต้องการเนาะ พอได้เป็นปูแพบัด หลังจากที่ว่าเฮาได้ตัดได้พอที่เฮาต้องการแล้วก็สิได้ทำการปูแพบัดเนาะ สิได้เช็คตื่ม เพื่อว่าสิปูแพบัดง่ายเนาะ แล้วเฮาก็ได้มาปูแพบัด ทุกคน ปูแพบัด หลังที่ว่าเฮาได้ปูแพบัดเป็นที่เรียบร้อย ก็สิได้กะเกียมเนาะ ขนข้าวเลียนใส่เนาะ ก็สิทำการขนข้าวเนาะ กองเป็นวงมนแบบนี้เลยเนาะ ก็สิขนไปเรื่อยๆ พ่อแม่พี่น้อง ขนไปจนกว่ามันสิเต็มเนาะ เอา คลิปนี้ก็บ่มีหยังหลายพ่อแม่พี่น้องเอ้ย มาขนข้าวเช่นเก่าเช่นเคยพ่อแม่พี่น้อง ขอบคุณขอบใจหลายๆ เนาะ ที่เข้ามาติดตามและรับชม อย่าลืมเด้อ ฝากช่องบ่าวลิงชนบทแหน่พ่อแม่พี่น้อง ขอบคุณขอบใจทุกคนที่เข้ามาติดตามและรับชมเนาะ ฝากกดไลค์กดแชร์ คลิปนี้ก็สิประมาณนี้เนาะทุกคน ขอขอบคุณขอบใจเนาะที่เข้ามาติดตามและรับชม คลิปหน้าพ้อกันใหม่พี่น้อง คนได้แล้วครับ สิประมาณนี้เนาะพ่อแม่พี่น้อง ก็สิประมาณนี้ ไปกันต่อเนาะพ่อแม่พี่น้อง เกี่ยวคนต่อ